오리지널 스테커2 와퍼 일단 이 스테커와퍼는 입안같은 꽉 차는 이 고기 패티의 맛이 정말 압권이에요 불맛도 가득하고 감칠맛이 풍부하면서도 짭짤한 느낌? 역시 오리지널 스테커와퍼 제 취향이네요 단맛이 없어서 그런지 좀 더 고급진 느낌의 맛이 느껴지고 재료 본연의 맛이 더 살아나는 것 같아요 소스 맛으로 햄버거 맛을 꾸며내는 게 아니라 불향 가득한 순쇄고기 패티 본연의 맛이 빡치고 나오면서 이 치즈의 짭짤함 그리고 야채들과 마요네즈, 케찹이 어우러져서 살짝의 느끼함을 잡아주는 느낌? 제 입맛에는 정말 딱 맞는 최의 버거 중 하나예요 간혹 취향에 따라 이 스테커2 와퍼도 야채와 소스가 그렇게 많은 스타일은 아니라서 약간 느끼하다 느끼실 수도 있을 것 같아요